ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ผมก็ขอโอกาสจากหมู่ครูบาอาจารย์คณะสงฆ์ทุกรูปทุกองค์ โดยความเคารพครับผม ก็ขอเจริญพร เจริญธรรม ศรัทธาญาติโยมผู้ใฝ่ศีลใฝ่ธรรมกันทุกท่านทุกคน ครับ แต่นี่ก็เป็นการฟังธรรม บ่ต้องพนมมือ ฟังธรรม บุญปฏิบัติธรรม ประจำปีเนาะ วัดป่าโนนจิก กิจกรรม แต่ปีนี้อากาศเซาหนาวละ ฮ้อนละ เดือนต้นกุมภาอากาศเริ่มเข้าสู่ฤดูฮ้อนละ มาฮ่วม พอดีวันนี้ทางวัดก็เด็กน้อยก็มาคือกัน เด็กน้อยเข้าวัด พาเด็กน้อยมา โทรศัพท์ก็ไฟดับ ตั้งแต่ 8 โมงมา ไฟมันเปิดอยู่ โทรศัพท์ก็เบิดแบต ติดต่อไปก็ลบมาก็บ่ได้ เครื่องหนึ่งแบตมี อันบ่ได้ใช้โทร บ่ได้ใช้โทร คือบ่ได้เติมวันใส่ไว้ ก็เลยติดต่อไปหาโยมอาจารย์เพิ่น เด็กน้อยก็มาเข้าค่ายปฏิบัติธรรม ตอนบ่าย วันที่ 8 2 มื้อ 2 คืน 3 มื้อ ก็เลยให้พาพระเณรสวดทำวัตร นั่งสมาธิ นักเรียนกิจกรรมเข้าค่ายปฏิบัติธรรมเขาเจ้า พวกเฮาก็มาเข้าค่ายคือกันนะเนาะ มาอัปเดตชาร์จหมู่แบต ชาร์จแบตเตอรี่ บ่ชาร์จมันสิเสื่อม แบตเตอรี่เสื่อมมันก็เบิดไฟ ใจเฮาคันบ่ฝึกหัด ขัดเกลาตัวเองอยู่เรื่อยๆ ศรัทธาอ่อน ศรัทธาอ่อนมันก็บ่ถูกต้องนะ ฉะนั้นการฝึกหัดการประพฤติปฏิบัตินี่ เฮายังเป็นปุถุชนอยู่ สิปล่อยบ่ได้ สิวางบ่ได้ ของดีต้องรักษา ของดีบ่เคยเฮ็ดก็หัดเฮ็ด ตัวใดมันเฮ็ดแล้วก็ต้องเฮ็ดต่อไป ฮีตคองวัฒนธรรม กิจกรรมอันใดเคยเฮ็ดเคยทำ ก็ต้องเฮ็ดต่อกันไป เฮ็ดทุกปีทุกปี เพื่อว่ารักษาความเพียร คันบ่รักษานี่ บ่ว่าไผ บ่ว่าพระ บ่ว่าโยม ก็เสื่อมทุกคน คันบ่ทันแม่นพระอริยเจ้า เปรียบเหมือนเข็นครกขึ้นบนภูเขา ขึ้นไปสูงปานใดก็อย่า ถ้าบ่ถึงยอดเขา บ่ถึงหม่องวางเคิ่ง วางมือมื้อใดก็ไหลลงตีนมื้อนั้น ขึ้นไปฮอดเคิ่งแล้วจั่งวางได้ ฮอดยอดมันล่ะ จั่งไหลไปทางอื่น จิตของปุถุชน สิดีปานใดก็ตาม แต่ว่าดียังเป็นดีปุถุชน บ่ทันแม่นดีพระอริยเจ้า ศีลก็ศีลปุถุชน ดีก็ดีปุถุชน แปลว่าบ่ทันเป็นพระอริยเจ้า คันเฮาปล่อย เฮาวาง เฮาปะ เฮาห่าง เฮาเหิน ก็สิมีการเสื่อมเกิดขึ้นทันที มีความเสื่อมเกิดขึ้นทันที เสื่อมศรัทธา ลดถอยโดด อันนั้นการฝึกฝน การประพฤติปฏิบัติ จึงเป็นกิจจะต้องเฮ็ดกันอยู่ตลอด เฮ็ดอยู่เป็นประจำ ปฏิบัติทางกาย ปฏิบัติทางวาจา ป ปฏิบัติทางด้านจิตใจ กิจกรรมประพฤติปฏิบัติก็จึงจำเป็นต้องเฮ็ดการ อันใดเคยเฮ็ดก็ต้องเฮ็ด แนวใดเคยทำก็ต้องทำ แต่บ่เฮ็ดบ่ทำมันสิหลุย แก้วบ่ขัด 3 ปีเป็นแห่ พี่น้องบ่แว่ 3 ปีเป็นแนวอื่น ศีลธรรมในจิตในใจพุทธบริษัทนี่ ถ้าบ่ได้ร่วมกันฝึกหัด บ่ได้ตรวจตาเบิ่งอยู่ตลอด แต่จักมันเสื่อมแต่ยามใดก็บ่ฮู้คือกันเด้ ว่าแต่มีธรรมบ่ไปวัดจักเทื่อ ว่าแต่มีธรรมบ่ได้ไปปฏิบัติร่วมเพิ่นจักเทื่อ อยู่ไสก็ปฏิบัติดอกเพิ่นว่า ปฏิบัติไปปฏิบัติมาก็เลยบ่ได้มีเวลาซั่นเพิ่นว่า บ่ไปบ่ได้มันยาก อยู่ไสก็ปฏิบัติอยู่ดอกเพิ่นว่า เอาไปมาจักมันเสื่อมแต่ยามใด เสื่อมจนมาวัดบ่ได้ เสื่อมจนมาปฏิบัตินำหมู่บ่ได้ คาเวียก คางาน คานั่น คานี่ คาภาระ ก็ปฏิบัติอยู่ดอก มันปฏิบัติอยู่ มันหั้งปฏิบัติแบบอ่อนลง เอิ้นว่ามันถอย มันถอยจั่งซั้น เฮาจึงจำเป็นต้องมีการฝึกอยู่เรื่อย เติมศรัทธา เติมอินทรีย์ เติมสติ เติมปัญญา เติมศีล เติมสมาธิ มื้อนี้เฮาก็ต้องเพิ่มอยู่บ่เซา ได้ยินได้ฟังนี่ก็เป็นการเพิ่มพิจารณา เพิ่มปัญญา ได้มาฝึกมาหัดนี่ก็เป็นการเพิ่มศรัทธา เพิ่มสติ เพิ่มสมาธิขึ้น เฮาก็จั่งสิเดินไปทางหน้า บ่ถอยหลังหั้นนะ อันนี้เป็นกิจกรรมของชาวพุทธ พระพุทธเจ้าเพิ่นก็สรรเสริญปฏิบูชา การปฏิบัติบูชานี่เลิศกว่าบูชาโดยอย่างอื่น เอาตัวเฮานี่ออกมาฝึกหัด ออกมาปฏิบัติ มาฝึกศีล ฝึกสมาธิ ฝึกเจริญสติ เจริญปัญญา เจริญจั่งใด เจริญสติ เจริญปัญญา ก็มาทำใจเฮานี่ล่ะ ทำจิตทำใจให้มันมีความสำรวม มีความตั้งมั่น ความตั้งมั่นของจิตนี่ล่ะ มาฝึกสติ ฝึกสมาธินี่ ให้มันตั้งมั่น เอาตั้งมั่นมันสิเป็นจั่งใด ตั้งมั่นมันจั่งสิฮู้ จั่งสิเข้าใจ แนวเฮาฮู้ แนวเฮาได้ยิน แนวเฮาได้ฟัง ได้ศึกษาเรียนมา ก็อาศัยมาฝึกให้จิตมันตั้งมั่น จิตตั้งมั่นเกิดกำลังขึ้น ก็สิฮู้ จากฮู้เฮียน ฮู้ได้ยิน ฮู้ได้ศึกษา มาปฏิบัติ มาฝึกจิตให้ตั้งมั่น เรียกว่าฝึกสติ ฝึกสมาธินี่ มันก็สิเฮ็ดความฮู้ตัวนั้นเกิดขึ้นมา แจ้งขึ้น ชัดขึ้นในจิตในใจของเฮา คันฮู้ซื่อๆ เรียนซื่อๆ บ่ได้ลงมือปฏิบัติ มันก็ฮู้ซื่อๆ ฮู้ซื่อๆ นี่ฮู้จั่งใด ฮู้ซื่อๆ ฮู้แล้วมันบ่ลด ฮู้แล้วมันบ่ละ ฮู้ว่าผิดอยู่มันหั้งบ่ย้านผิด ฮู้ว่าบาปอยู่มันหั้งบ่ย้านบาป ฮู้ว่าดีอยู่มันหั้งบ่อยากได้แนวดี แต่มันฮู้อยู่ คันฮู้จั่งซั้นคือมันฮู้บ่ทันเป็น มีกำลังส่งเข้าไปให้ฮู้อยู่ถึงจิต ฮู้ทางใน นี่จั่งว่าการศึกษาการปฏิบัติทางศาสนา ปริยัติ ปฏิบัติ ปฏิเวธ ปริยัติก็คือความรู้ ความศึกษา ได้ยินได้ฟัง ได้อ่าน นี่คือปริยัติ ปฏิบัติก็คือลงมือฝึกหัดนี่ล่ะ คันมีแต่ปริยัติบ่ได้ลงมือฝึกหัด มันก็เป็นความรู้ที่เอามาใช้บ่ได้ครับ เอามาใช้บ่ได้เต็มที่ คันว่าเมตตาก็เมตตาอยู่ ยามได้ยินเขาว่ามันก็ใจฮ้าย คือสิฆ่าสิแกล้งอยู่คือเก่า มันฮู้อยู่ว่าเมตตา แต่ว่ามันหั้งบ่เห็นตัวเมตตา มันฮู้อยู่ตัวใดเป็นบาป แต่มันบ่เห็นตัวบาป มันฮู้อยู่ว่าแนวใดเป็นบุญ มันหั้งบ่เห็นตัวบุญ แต่ว่าหลวงปู่ซาเพิ่นว่า คนเห็นบาปมันจั่งละบาปได้ คนเห็นบุญมันจั่งเอาบุญได้ เพิ่นว่า เห็น มันเห็นอยู่ในใจ มันแจ้งอยู่ในใจ คันเห็นอ่านพ้อ เห็นได้ยินซื่อๆ มันบ่ได้ปฏิบัติ มันบ่เห็นเข้าไปถึงใจ มันบ่ฮู้เข้าไปถึงใจ มันฮู้เข้าไปบ่ถึงใจแล้ว มันก็ใช้งานบ่ได้เต็มที่ ใช้บ่ได้เต็มที่ อะไรก็รู้หมด แต่มันอดไม่ได้ มันสิไปหั่น คันบ่ปฏิบัติ มันสิออกจั่งซั้นเด้ สิเป็นแนวนั้น เพิ่นจั่งว่าต้องมีปริยัติ ปฏิบัติ ปฏิเวธ มันสิเกิดความรู้สึกรู้ เกิดความรู้สึกเข้าใจ ตามที่เฮาได้ยิน ตามที่เฮาได้ฟัง ตามที่เฮาได้ศึกษาเรียนรู้มา มันสิเกิดให้ความแจ้ง ความชัดขึ้นมา ความมัว ความเมา ความถือตัวถือตน ถือโลภ ถือโกรธ ถือหลง ความอุก ความอังนี่ มันก็สิค่อยบรรเทา หยัง ธรรมคุ้มครอง ถ้าเฮาเข้าใจ เฮาฝึกหัดให้จิตใจเฮามันเข้าใจ ตามที่เฮาได้ยิน ตามเฮาฮู้มา มันค่อยแจ้งขึ้น แล้วเฮาก็สิมีธรรมคุ้มครอง มีธรรมคุ้มครองก็คือมันสิบ่ถืกความทุกข์จากกิเลสบีบคั้นจิตใจเฮาแฮง จากเคยแฮงมันก็สิเป็นค่อย พระธรรมคุ้มครองผู้ประพฤติธรรมบ่ให้ตกไปในที่ชั่ว หนึ่ง มันบ่หาญเฮ็ดขี้ร้าย สอง มันอยู่ง่ายกว่าเก่า การปฏิบัติธรรม ผู้ใดบ่ปฏิบัติ คือแต่ว่ามันเป็นเรื่องยาก คนส่วนมากนั่นล่ะ คนส่วนมากก็คือมันเป็นเรื่องยาก เฮ็ดให้เจ้าของลำบากเฮ็ดหยัง มันยาก อยู่ซื่อๆ มันจั่งบ่ยาก อยู่ซื่อๆ บ่ยาก นอนบ่หลับ อยู่ซื่อๆ บ่ยาก นอนบ่ค่อยเป็นสุข อยู่บ่ค่อยสำบาย เดี๋ยวก็ใจฮ้าย เดี๋ยวก็เกลียด เดี๋ยวก็ซัง เดี๋ยวก็มึน เดี๋ยวก็หึง เดี๋ยวก็ห่วง หากว่าแต่อยู่ซื่อๆ สำบาย หากบ่แม่นสำบาย สวนตัวตาย บ่สำบายแฮงเข้า จนได้เพิ่งยาโรค อันสุขภาพจิตพู้น ก็ยังว่าแต่อยู่ซื่อๆ สำบาย ยังว่าอยู่ซื่อๆ สำบายอยู่ สำบายจั่งใดจนอยู่บ่เป็นปกติ ก็ยังบอกว่าอยู่ซื่อๆ สำบาย ไปเฮ็ดให้มันยากเฮ็ดหยัง เพิ่นว่า ความเป็นจริงอยู่ซื่อๆ บ่ได้ปฏิบัติ มันบ่แม่นอยู่สำบาย อยู่เป็นทุกข์ ทุกข์ย้อนอิหยัง ทุกข์ย้อนมันมีทิฏฐิแฮง ทิฏฐิกล้ามานะจัด ทุกข์ย้อนถือตัวถือตน ทุกข์ย้อนความยึดมั่นถือมั่น ทุกข์ย้อนความอยากบ่มีประมาณ ทุกข์ย้อนความเครียดบ่มีประมาณ บ่เห็นบาป บ่เห็นว่าเครียดมันเป็นบาป บ่เห็นว่าอยากมันเป็นบาป บ่เห็นว่าอยากเป็นทุกข์ บ่เห็นว่าเครียดเป็นทุกข์ ทุกข์อยู่กับมวลหมู่นั้น แล่นหาความสุข หาอยู่หั่นบ่พ้อ ว่าอาจารย์เคยเปรียบเทียบ บ่แม่นเคยดอก คิดเบิ่งแล้ว เปรียบเบิ่งแล้ว อุปมาอุปไมยเบิ่งแล้ว คนฝึกหัด คนประพฤติปฏิบัติ อาศัยพระธรรมคำสอนพระพุทธเจ้า แบ่งปันสรรเวลา แบ่งวัน แบ่งเวลา แบ่งที่เฮาได้อยู่นี่ล่ะ มื้อหนึ่ง 24 ชั่วโมง อายุไปตามไผมันนี่ คันผู้ใดฉลาดใช้ชีวิตคือบัณฑิตเพิ่นว่า เลี้ยงตัวเลี้ยงตน เลี้ยงลูกเลี้ยงเต้า เลี้ยงพ่อเลี้ยงแม่ ฝากไว้ในพระศาสนา คำว่าฝากไว้ในพระศาสนา ก็เฮ็ดตามคำสอนพระพุทธเจ้า ทานศีลภาวนานั่นล่ะ อันผู้ใดเฮ็ดจั่งซี้ แบ่งสรรปันเวลา มันก็คือคนใช้ชีวิตไปนำ ได้ประโยชน์ไปนำ ได้ความสุขไปพร้อม คันจะเปรียบให้เห็น เปรียบใส่กันคักๆ มันอุปมาว่าไม่เหมือนคือกันกับคนลอยน้ำ คนลอยน้ำ คนตกน้ำ คนตกน้ำอยู่ในน้ำนี่ คันผู้ลอยน้ำเป็นนั่นก็บ่เมื่อยแฮง บ่ลำบากแฮง บ่ได้ออกแฮงหลาย ยังบ่แล้ว ยังแถม แถมหยัง แถมว่ามีความหวังว่าสิขึ้นฝั่งได้ ไปถึงเป้าหมาย ขึ้นฝั่งเป็นพ้นจากน้ำได้ นั่นคือคนลอยน้ำเป็น ตรงกันข้ามคือคนลอยน้ำบ่เป็น คนลอยน้ำบ่เป็นอยู่ในน้ำคือกัน ออกแฮงก็หลาย ดีดขาก็แฮง กวกขาแขนก็แฮง แต่มันก็จมลง จมลง ออกแฮงปานใด เมื่อยแฮง ออกกำลังหลายเท่าใด มันก็แฮงแต่จมลง เทิงเมื่อยเทิงจมลงไป ออกเหื่อออกแฮง ดิ้นพยายามว่าสิให้ตัวเองขึ้นเหนือน้ำ แต่ก็ดิ้นไป รอวันจมน้ำตาย รอจมน้ำตาย ส่วนผู้ลอยน้ำเป็นนี่ ออกแฮงบ่หลาย เมื่อยบ่แฮง แต่ว่าหั้งบ่ลำบากแฮง แล้วก็ยังมีความหวังว่าสิได้ขึ้นฝั่ง ขึ้นจากน้ำ อันนั้นคือข้อสมมุติคนอยู่ในน้ำ แต่ความเป็นจริงบัดเนี่ย ความเป็นจริง สรรพสัตว์ทุกตัวทุกตน รวมทั้งคนและสัตว์เดรัจฉาน โดยเฉพาะสัตว์มนุษย์นี่เป็นผู้โชคดีแล้วเกิดมาเป็นมนุษย์บัด ก็คือกันกับว่าเฮาอยู่ในน้ำทุกคน น้ำคือหยัง น้ำคือโอฆะ น้ำคือกิเลสตัณหา มีอยู่เบิดทุกคน คันเบิดกิเลสแล้วก็บ่ได้มาเกิด มีความโลภ มีความโกรธ มีความหลง มีตัวเฮ็ดให้คนเป็นทุกข์ มีเฮ็ดตัวให้คนตกต่ำ คนเฮาตกต่ำ บ่แม่นตกต่ำย้อนอิหยังเด้ ตกต่ำ บ่แม่นตกต่ำย้อนอันอื่น ดินฟ้าเทวดามาลงโทษ บ่แม่นเด้ ขึ้นสูงก็บ่แม่นสูงย้อนผู้อื่นมาโปรด ตกต่ำก็ตกต่ำย้อนความโลภ ตกต่ำย้อนความโกรธ ตกต่ำย้อนความหลง อันขึ้นดีมีสุขก็บ่ตกต่ำก็ย้อนบ่ได้เฮ็ดนำของมวลหมู่นี้ อันนี้มีอยู่ทุกคน บ่แม่นผู้ใดผู้หนึ่งสิบ่มี อันยังเป็นปุถุชน มีอยู่ทุกคนนี่ล่ะ บัดนี้คือเอิ้นว่าน้ำ น้ำคือโอฆะ น้ำคือวัฏสงสาร ทะเลแห่งโอฆะ ทะเลแห่งวัฏสงสาร เวียนว่ายตายเกิด คันผู้ใดใช้ชีวิตบ่เป็น เปรียบเหมือนคนลอยน้ำบ่เป็น ใช้บ่เป็นคือบ่อาศัยคำสอนพระพุทธเจ้า ใช้บ่เป็นคือบ่ฝึกหัด ขัดเกลาบ่ฝืนตน คันบ่ฝืนตนก็คือบ่ทน บ่สู้กับกิเลส บ่สู้กับเหตุที่ให้เจ้าของเป็นทุกข์ คันบ่ฝืนตน บ่ฝึกตนแล้วก็เป็นคนบ่สู้กับสิ่งที่เฮ็ดให้ตนเองเป็นทุกข์ บ่สู้กับความอยาก บ่สู้กับความโกรธ บ่สู้กับความหลง บ่สู้กับแนวเฮ็ดให้เฮาเป็นทุกข์ บ่สู้กับแนวมันบ่ปรารถนาดีต่อเฮา บ่ขัดเกลาบ่สู้นะ เอิ้นว่าเข้าข้างไปตามมัน มันก็คือคนลอยน้ำบ่เป็น แต่ละมื้อแต่ละวันกว่าสิผ่านไปได้นี่ หนหวยพุ้นน่ะ ภาษาบ้านเฮา คุมื้อแฮ่งเป็นหลายเด้ ไปบางวัดยังมันยาก อยู่บ้านหนหวย หนหวยก็หาหม่องมันเซาหนหวย จักว่าพากันไปเฮ็ดขี้ร้าย บ่ลำบากเด้ ผู้ไปก็เลยบ่ลำบากสิไปกินหยังเหล้า บ่ลำบากสิไปเข้าหยังผับหยังบาร์ บ่ลำบากสิไปผิดนอกจิตนอกใจผัวเมียกันเฮ็ดหยัง บ่ลำบากสิไปลักไปปล้นไปจี้กันเฮ็ดหยัง บ่ลำบากสิไปข่มเหงรังแกกันเฮ็ดหยัง มันลำบาก มันทุกข์ จนอยู่บ่ได้ปกติ จนบ่ได้ปกติ จนได้ไปเฮ็ดผิดธรรมชาติ ผิดธรรมชาติแปลว่าสร้างความเดือดร้อน สร้างความทุกข์ให้เจ้าของ บางคนไปเฮ็ดผิด ไปเฮ็ดบ่ดีนี่ ไปกินเหล้าเข้าผับเข้าบาร์จั่งซี้ คันเว้าธรรมดา นอนอยู่เฮือนมันสำบายกว่าเด้ นอนอยู่เฮือนสำบายกว่า เป็นหยังมันคือไปนั่น มันทุกข์ มันทุกข์แล้วนั่น ทุกข์จนทนอยู่บ่ได้ จนนอนอยู่เฮือนสำบาย บ่ได้ไปเป็นโรคเป็นภัย บ่ได้ไปเสียเงินเสียทอง มันก็ต้องไป เพราะเป็นทุกข์ ทุกข์เพราะว่าเป็นหยัง มันใช้ชีวิตบ่เป็น นี่ ยังสิบอกว่าสำบายอีกนั่นน่ะ บัดนี้มันเป็นจั่งซั้น มันทุกข์เด้ มันจั่งได้ไปเฮ็ดผิด คันบ่ทุกข์นี่ คนเฮาถ้าบ่ถูกทุกข์บีบคั้น บ่ถูกทุกข์บังคับนี่ มันก็ปกติอยู่ซื่อๆ มันก็ได้เด้ ได้ไปด่าหมู่ ไปตีหมู่ ไปฆ่าหมู่ มันก็ถืกความทุกข์บีบคั้น ไปเฮ็ดผิดศีลผิดธรรมนั่น ถูกความทุกข์บีบคั้นเด้ บ่เห็นทางออก บ่เห็นทางออกเป็นหยัง หลง หลงหยัง หลงความโลภ หลงความโกรธ ความหลง ย้อนหยัง ย้อนบ่ได้ปฏิบัติ บ่เห็นแนวเป็นโทษ บ่เห็นแนวเป็นบาป เอิ้นว่าบ่เห็นบาป มันละบาปบ่ได้ บ่เห็นบุญ มันเอาบุญบ่ได้ บ่ฮู้จักว่าเฮ็ดจั่งใดมันสิมีความสุข เฮ็ดจั่งใดมันสิบ่เดือดร้อน เฮ็ดจั่งใดมันสิอยู่เบาสำบาย มันก็คือกันกับคนลอยน้ำบ่เป็นนั่น แต่ละมื้อแต่ละวันกว่าสิผ่านไปได้ มันมีความทุกข์หลาย เมื่อทุกข์แล้วยังบ่แล้ว บ่แม่นทุกข์แต่มื้อนี้ บ่แม่นทุกข์แต่มื้ออื่น บ่แม่นทุกข์แต่ภพนี้ ยังสิไปตื่มภพหน้าอีก ส่ำคนลอยน้ำบ่เป็น เมื่อยแล้วยังบ่แล้ว ยังรอวันจมน้ำตาย แต่คันผู้ใช้ชีวิตเป็น บ่ได้เฮ็ดนำกิเลสเบิดกู้อย่าง บ่ได้เฮ็ดนำกิเลสเบิดกู้อย่าง หยังมาเฮ็ดคือหมู่เฮามาฝึกหัดนี่ มาทวนมาสู้ สู้หยัง สู้กับสัญชาตญาณของสัตว์ มาฝึกมาหัด บ่เฮ็ดนำใจ บ่ไปตามใจ บ่เฮ็ดไปตามอารมณ์ ปฏิบัติเอาชนะเจ้าของ อันนี้มันสิเฮ็ดให้ ควรมันเฮ็ดให้เฮาเป็นทุกข์นั่น บ่มีอำนาจมาข่มเหงเฮาแฮง เฮาสิเห็นความจริง ว่าเฮาบ่เฮ็ดนำมันก็บ่เป็นหยังจั่งซั้นนะ บัดนี้เฮาก็สิรู้จักวิธีใช้ชีวิตโดยความโลภสิบ่ได้บังคับเฮาแฮง ความโกรธสิบ่ได้บีบคั้นจิตใจเฮาแฮง ความหลงสิบ่ได้มัดเฮาแฮงโพด เฮาก็สิอยู่ปกติ ก็สิมีความสุขกว่าคนบ่ได้ฝึกหัด แถมบ่หนำเฮาก็ชื่อว่าได้เดินตามรอยพระพุทธเจ้า เป้าหมายคือขึ้นฝั่งคือพระนิพพาน มีความหวังเนี่ยนะ อันนี้คือผลของคำว่าปฏิบัติกับบ่ปฏิบัติ มันจึงเปรียบเหมือนคือคนลอยน้ำเป็นกับคนลอยน้ำบ่เป็น นั่นน่ะ บัดเฮาผู้ปฏิบัติจั่งนี้ก็คือกัน มันก็บ่ได้อยู่อุกปานใด คือจั่งคนบางคน อาตมาก็เคยถูกถามหลาย แต่บวชได้ 10 กว่าพรรษา แต่มันบ่ทันเฒ่านะ แต่ยังเป็นครูบาหนุ่ม เป็นหม่อม เป็นพระ ยังอายุบ่หลาย แนมเบิ่งหน้าเบิ่งตาก็ยังหนุ่มนั่นนะ ไปเทื่อหนึ่งไปเทศน์งาน ไปงานศพบ่ไปเทศน์ดอก ไปงานแม่ป้า ผู้เฒ่าคานก็มาหา บวชแต่จั่งใด บวชแต่ใด มีครอบมีครัว มีลูกมีเมียอยู่บ่ ว่าซั่น บ่แล้ว บวชแต่บ่ทันมีครอบมีครัว แต่ว่าจั่งซี้ก็บ่มีเนาะ คิดว่าผู้บวชสิเป็นทุกข์ สิอุก สิอัง สิลำบาก มาอยู่วัดอยู่วา ไปไสบ่ได้ กินข้าวแลงบ่ได้กิน บ่ได้ไปเลาะไปเที่ยว บ่ได้ร้องรำทำเพลง คือสิอยู่เป็นทุกข์ สิอยู่ได้จั่งใด เพิ่นว่า ที่แท้ผู้อยู่มันผัดบ่ทุกข์ แต่ว่าเฮาคิดว่าเพิ่นสิทุกข์ เพราะเฮาบ่ฮู้จักว่าทุกข์มันมาจากหม่องใด นี่ ทุกข์มาจากหม่องใด ทุกข์มาจากได้เฮ็ดนำกิเลส เฮ็ดนำใจ เฮ็ดนำกิเลส เฮ็ดจั่งใดก็คือเฮ็ดนำใจนั่นเอง เฮ็ดนำกิเลสบ่แม่นเฮ็ดนำไผ เฮ็ดนำใจ เฮ็ดนำเจ้าของ คันเฮ็ดนำกิเลสหลายก็ทุกข์หลาย คันเฮ็ดนำใจเจ้าของหลายก็ทุกข์หลาย ใจคือความบ่ฮู้ ใจมันก็ถูกความโลภ ความโกรธ ความหลงครอบงำอยู่นั่นนะ พระพุทธเจ้าเพิ่นจั่งว่าให้ละกิเลส ละกิเลสก็คือละใจของเฮา ละความเห็นของเฮานั่นเอง นั่นการมาปฏิบัติก็คือการมาฝึกหัดบ่ให้สำคัญในความรู้สึกของเฮาเอง บ่ให้เกิดความรู้สึก บ่ให้ความรู้สึกมาบีบคั้นตัวเฮาแฮง เอาง่ายๆ บ่ให้ความอยากมาเป็นใหญ่ในตัวนี่ล่ะ เพราะความอยากเพิ่นเอิ้นว่าตัณหา ความอยากเพิ่นเอิ้นว่าเป็นหนทางเฮ็ดให้เกิดความทุกข์ สมุทัยเหตุให้เกิดทุกข์ เหตุให้เกิดทุกข์ก็คือความอยาก มันเป็นหยังคืออยาก มันมีความยึด มันมีความถือ มันมีความโลภนั่นนะ อันนี้ คันเฮ็ดนำเท่าใด แฮ่งทุกข์เท่านั้น ได้หลายปานใดก็ยังทุกข์ มีหลายปานใดก็ยังทุกข์ เพราะเป็นหยัง ตัณหา นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาบ่มี ต่อให้โลกทั้งใบมาให้คนผู้เป็นทาสตัณหา ก็ยังมีปัญหา มีปัญหาคือมันยังบ่ทันสบาย มันยังลำบาก มันยังอยู่บ่สำบายอยู่ นี่นะ นี่เว้าในปัจจุบันเด้นี่ บ่ทันเว้าไปทางหน้า เมื่ออยู่ปัจจุบันเนี่ยบ่สำบายแล้ว มันยามจากไปตามกลไกธรรมชาติ เกิดขึ้นตั้งอยู่แตกสลาย ก็จมลงอบายภูมิทั้งสี่ อันนั้นคนบ่ปฏิบัติจั่งขาดทุนหลาย ขาดทุนทั้งอยู่มื้อปัจจุบันนี่ ยังสิขาดทุนไปอีกในอนาคต ปัจจุบันคืออยู่บ่เป็นสุข อยู่บ่สำบาย อยู่วุ่นอยู่วาย แต่โดยเขาปฏิบัติ เขาบ่เห็นทางออก ก็เลยบอกว่าไปเฮ็ดนั่นเฮ็ดนี่ มันยากเฮ็ดหยัง แต่เอาอยู่นั่นก็อยู่ยากอยู่ บ่ฮู้เจ้าของว่ายาก ฮู้ว่ายากอยู่ บ่ฮู้ว่ายากนี่มาจากไส ฮู้หนหวยอยู่ว่าบ่ฮู้หนหวยนี่มาจากไส ฮู้ว่าทุกข์อยู่ บ่ฮู้ว่าทุกข์นี่มาแต่ไส ก็เลยเห็นผู้เพิ่นมาหาทางออกปฏิบัติ เห็นเหตุ เห็นที่ไปที่มาของความทุกข์ ความวุ่นวาย เจ้าของบ่ได้มาปฏิบัติ ก็เลยมองว่าเพิ่นสิทุกข์ เพิ่นว่าเพิ่นสิยากกว่าเฮา แต่เฮาถูกทุกข์บีบคั้นจนอยู่ปกติบ่ได้ อันนั้นผลของการบ่ปฏิบัติในการเกิดมาจั่งขาดทุนหลาย ขาดทุนเป็นหยัง กว่าสิได้เกิดมาเป็นมนุษย์ ก็สิได้พบคำสอนพระพุทธเจ้า แล้วเกิดอีก กว่าสิได้มาเกิดจั่งซี้อีก ก็บ่แม่นเรื่องง่ายๆ แต่ก็มาพลาดท่าเสียที ศาสนาพระพุทธเจ้ายังอยู่ 2,400 กว่าปี มันบ่แม่นของเฮาผู้ใดประมาท บ่เห็น บ่แม่นของผู้ประมาท เป็นหยังแต่มันพลาด บ่ได้รักษาไว้ ซ้ำโอกาสดี น้ำขึ้นบ่ตักไว้ น้ำบด มันก็บ่ได้ น้ำขึ้นปลากินหมด ปลาเมาแต่แล่นเพลิน บ่ฮู้จักว่าน้ำสิบกลง แล่นไปแล่นมา น้ำบกหมด หลบมากินปลา ยามได้เป็นคนมันโชคดี แต่บ่ได้ฝึกหัด บ่เห็นภัยเห็นโทษของบาปของกรรม บ่เห็นภัยเห็นโทษของความโกรธ ความโลภ ความหลง บ่เห็นภัยเห็นโทษของผิดศีลผิดธรรม เมาแต่ม่วนว่าเป็นคนมันม่วน ม่วนเล่นม่วนกิน ที่จริงมันทุกข์กันละ บ่พอคราวน้ำมันเพิ่นบกบัดนี้ ผลบาปผลกรรมที่เฮาไปเฮ็ดไปทำ ไปประมาทด้วยความคิด ประมาทด้วยวาจา ประมาทด้วยจิต มันก็ออกฤทธิ์ออกพิษออกโทษบัดนี้ ออกหลายเด้ พระพุทธเจ้าเพิ่นกล่าวไว้ มนุษย์นี่เกิดมาด้วยผลแห่งความดี จิตผ่องใสใจเบิกบาน บัดยามร่างกายแตกสลายกลับไปสู่ภพภูมิใหม่ มุ่งหน้าสู่ทุกคติภูมิทั้งสี่ เดรัจฉาน เปรต อสุรกาย สามในสี่ สามในสี่ อีก 100 หนึ่งไปเกิดนรก ไปเกิดเป็นเปรต ไปเกิดเป็นสัตว์เดรัจฉานนี่ 75 คน มนุษย์ไปผู้หนึ่ง นั่นคือความประมาท มันก็หังแม่น อย่างนี้ได้นี่ สมัยแต่พระพุทธเจ้ายังมีพระชนม์อยู่ แต่ว่าคันว่าคนเฮ็ดขี้ร้ายจั่งสิไปตกอบายภูมิ ขี้ร้ายในความหมายของโลก ตีหัวหมาด่าแม่เจ๊กจั่งซั้น มันก็บ่มี บางบ้านบ่มี มีแต่คนดีๆ ดีแบบคนเขาว่าบ่ได้ผิดไผ อยู่ซื่อๆ บ่ฝึกหัด บ่ปฏิบัติให้ผิดไผ ว่านี่ล่ะ นอนอุกนอนอ่าง นอนอยู่เฮือนล่ะ ก็พวกหมู่นี้แหละ พวกบ่ได้ฝึกหัด พวกบ่ได้ รู้จักวิธีแก้ไขความรู้สึกตัวเอง เกิดหยังขึ้นมา คันบ่ได้เฮ็ดแล้วมันอยู่บ่สำบาย ใจฮ้ายบ่ได้ด่าแล้วบ่ส่วงนี่ล่ะ อยากแล้วบ่ได้ อยู่บ่เป็นสุขหั้นนะ นี่บ่รู้จักที่เกิดขึ้น ที่ดับลงของความรู้สึกนึกคิดนี่ บ่ได้ปฏิบัติบ่เห็นได้ตัวนี้ บ่ได้ปฏิบัติบ่รู้จักได้ว่าคันมันอยากได้แล้ว คันบ่ได้แล้วบ่แล้วบ่ส่วงนะ นอนบ่หลับ เห็นบ่ ลางคน แต่ว่าเคยได้ยินอยู่ เห็นเขาออกรถรุ่นใหม่มา รถเจ้าของก็มีขี่อยู่ แต่มันงามหลายอยากได้ นอนบ่หลับเบิดคืนนะ บ่รู้จัก บ่รู้จักว่ามันอยาก มันก็สิเซาอยู่ บ่รู้จัก คันบ่ปฏิบัติบ่เห็นได้หมดนี่ บ่ได้ปฏิบัติบ่รู้จัก เคียดแล้วบ่ได้ด่าบ่ส่วง หาเรื่องอยู่หั่นล่ะ นั่นบ่รู้จัก นั่นคือบ่ได้ปฏิบัติ บ่รู้จักว่าความรู้สึกนึกคิดของเฮานี่เกิดขึ้นได้ มันก็ดับเองได้ ทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่แล้วก็ดับไป ถ้ามาปฏิบัติเฮาสิมาเห็น มาเข้าใจสิ่งเหล่านี้ ถ้าเข้าใจสิ่งเหล่านี้ เฮาก็สิสามารถอยู่ในคุณงามความดีได้บ่ยาก ศีลก็รักษาบ่ยาก เป็นคนดีก็บ่ยาก ถ้าเห็นความเป็นอยู่ของความรู้สึกนึกคิด ความปรารถนาของเฮานี่ เกิดเองดับเองได้ บ่จำเป็นต้องได้ไปเฮ็ดไปทำตามที่มันอยาก ตามที่มันคิด มันเกิดมันดับ เห็นสภาพตัวนี้แล้ว ก็ถือว่าเป็นผู้มีแนวรักษา มีธรรมคุ้มครอง มีธรรมรักษา เพราะเป็นหยัง มันบ่ได้เป็นทาสอารมณ์ บ่ได้เป็นทาสความคิด ชนะเจ้าของ การเอาชนะตน นี่การมาปฏิบัติก็มาฝึกหัดให้เห็นสิ่งเหล่านี้ล่ะ มันได้เห็นสิ่งเหล่านี้ เฮาก็อาศัยฝึกให้จิตเฮาตั้งมั่นนี่ล่ะ จิตนี่มันมีความเก่งอยู่เด้ จิตนี่มีความฉลาด จิตนี่มีความสามารถศักยภาพตัวเขาอยู่ ความรู้ความสามารถ เว้ากันตรงๆ นี่ก็แม่นคิดวิเคราะห์ตามพระธรรมคำสอนพระพุทธเจ้า คำว่าพุทธะคือผู้รู้ คันเอาคำสอนพระพุทธเจ้ามาเปรียบเทียบเบิ่งนี่ เพิ่นก็ว่ามันมีอยู่กับทุกคนเด้ มีอยู่กับทุกคน รู้หยัง รู้ตามเหตุที่มันเป็นน่ะนะ เอิ้นง่ายๆ ก็มีปัญญาทุกคนนั่นล่ะ แต่ว่าที่มันบ่มี เพราะว่ามันบ่ได้ปล่อยให้จิตสร้างกำลัง ความเป็นผู้รู้ ความเป็นพุทธะนี่ เอาหม่องใดมาเปรียบว่ามันมีอยู่กับทุกคน เอาตอนพระพุทธเจ้าเพิ่นสอนพระวักกลิก พระวักกลิกไปจอบเบิ่งเพิ่น ไปแนมเบิ่ง จอบเบิ่ง แนมเบิ่ง แนมเบิ่งเห็นรูปโฉมพระพุทธเจ้าสวยงามน่าเบิ่งหลายมหาบุรุษ ก็เลยไปเบิ่งอยู่หั่น พระพุทธเจ้าว่าเห็นแล้วว่ามันสิบ่เกิดประโยชน์ เพิ่นก็เลยฮ้าย ผู้ใดเกาะชายผ้าเหลืองตถาคตอยู่ ก็ชื่อว่าบ่เห็นตถาคต จับผ้าเหลืองพระพุทธเจ้า ชายจีวรอยู่ก็บ่เห็นตถาคต เพิ่นว่า ถ้าผู้ใดเห็นธรรม ผู้นั้นย่อมเห็นเราตถาคต เพิ่นว่า นี่ คันมาเปรียบข้อนี้ มาธรรมข้อนี้ มาพิจารณา แปลว่าทุกคนนี่มีความรู้อยู่ แต่ว่าความรู้น่ะมันบ่ได้เห็น ความสิรู้มันมีอยู่ แต่มันบ่รู้ ได้รู้เพราะหยัง เพราะจิตบ่มีกำลัง จิตบ่ได้เกิดกำลัง มันก็เลยบ่เกิดศักยภาพของจิตขึ้นมา รู้ย้อนอีหยัง รู้ย้อนพระพุทธเจ้าเพิ่นเว้า คำตัดคำนั้นล่ะ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เห็นจั่งใดล่ะบัด ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา พระพุทธเจ้าปรินิพพานแล้ว บ่มีหยัง สูญหาย บ่มี สูญโญ ว่างเปล่า บ่มี พระพุทธเจ้ามีสักแต่ว่านามธรรม แต่ว่าผู้ใดเห็นธรรม ผู้นั้นเห็นเรา บัดนี้ ก็แปลว่าความเป็นพระพุทธ ความเป็นพุทธะ มีอยู่ในทุกๆ คน คันฮู้เองเพิ่นว่าอนุพุทธะ โอ้ คันฮู้เองเพิ่นว่าพระพุทธเจ้า ปัจเจกพุทธเจ้า คันฮู้นำเพิ่นว่าอนุพุทธะ ถ้าผู้บ่ฮู้เพิ่นยังเป็นปุถุชน ปุถุชนแปลว่าหยังหนา อีหยังหนา แนวบัง แนวปิดมันหนา อันนี้ คันมาคิดหม่องนี้ มันก็ทุกคนไม่สามารถสิรู้ แต่ว่าเป็นหยังคือบ่รู้ บ่ได้ออกมาฝึก บ่ได้ออกมาปฏิบัติ บ่ได้มาทำจิตให้มันตั้งมั่น จิตเนี่ยมันก็เลยบ่สามารถสิไปรู้ บ่สามารถสิไปเห็น มันบ่มีแฮง ส่ำเด็กน้อยบ่มีแฮง แม่นสิฮู้จักหลักการหาบน้ำแบกขอนอยู่ก็อย่าแต่แบกบ่ได้ หาบบ่ได้ เป็นหยัง เพราะว่าแฮงบ่มี แต่ถ้ามื้อใดแฮงมีแล้ว ความรู้ก็มี มันก็สิแบกได้ หาบได้ ฉันใดก็ฉันนั้น ความรู้ในตัวเฮามีอยู่ทุกคน แต่ว่ามันบ่ เป็นหยังคือบ่รู้ เป็นหยังคือบ่ ความสิฮู้ เว้าง่ายซะ จิตนี่มันโอกาสสิฮู้คือกันทุกคน แต่มันบ่ฮู้เป็นหยัง มันบ่เกิดกำลัง บ่เกิดความตั้งมั่น อันน่ะ บ่เกิดความตั้งมั่น มันก็เลยบ่ฮู้ มันก็เลยบ่ฮู้เหตุให้เกิดความเดือดร้อน บ่ฮู้เหตุให้เกิดความสำบาย อันนี้ล่ะคือลักษณะของเฮามาฝึกมาหัดมาประพฤติปฏิบัติ ก็มาเฮ็ดจั่งซี้ล่ะ มาเฮ็ดเพื่อเป้าหมายตัวนี้ เฮ็ดเพื่อให้เฮาอยู่สำบาย เฮ็ดเพื่อให้เฮาปลอดภัย เฮ็ดเพื่อให้เฮาเข้าใจตามความเป็นจริงของทุกสิ่งทุกอย่าง อันเว้าเป็นหลักก็ว่าเฮ็ดให้เกิดปัญญา ปัญญาคือหยัง รู้ตามความเป็นจริง เห็นหยังเป็นจั่งใดก็เห็นเป็นไปจั่งซั้น เพิ่นว่าปัญญา โดยเฉพาะสำคัญมื้อนี้อยากย้ำลงตรงที่ว่า ฮู้จักว่าความคิดเฮานี่ล่ะ เพราะคนมันทุกข์ย้อนความคิด บ่แม่นทุกข์ย้อนผู้อื่นอันอื่นเด้ บ่แม่นทุกข์ย้อนเขามาด่า บ่แม่นทุกข์ย้อนเขามาว่า บ่แม่นทุกข์ย้อนบ่ได้นั่นได้นี่ บ่แม่นเด้ ทุกข์ย้อนเฮาไปคิด แล้วเฮาก็ไปยึดมั่นในความคิด ทุกข์ย้อนความปรุงแต่ง ทุกข์ย้อนสังขารเนี่ยส่วนมาก สังขารเป็นหยังจั่งทุกข์ สังขารคือความคิดปรุงแต่งนี่ มันทุกข์ย้อนหยัง เพราะเฮาไปหลงยึดว่าเป็นโตเป็นตน ไปหลงยึดว่ามันแม่นอีหลี มันแม่นอีหลี มันคักอีหลี คันมีอีหลีอยู่หม่องใด อันหม่องทุกข์อยู่หม่องหั้น คันมีอีหลีอยู่หม่องใด มัชฌิมาปฏิปทา ทางสายกลาง ทางสายกลางคือทางหยัง ทางหม่องบ่เป็นอีหลี ทางหม่องบ่สุดโต่ง อันนี้คือคำสอนพระพุทธเจ้า เฮามาศึกษามาฝึกหัดให้มันฮู้จักตัวนี้ ฮู้จักใจเฮานี่ล่ะ ฮู้จักใจเฮานี่ว่า ใจเฮาเป็นจั่งใด ใจเฮามันเป็นจั่งใด ใจเฮา ใจเฮานี่พระพุทธเจ้าเพิ่นบอกว่ามันอยู่ในกฎแห่งความไตรลักษณ์ อนิจจัง ความบ่เที่ยง ทุกขัง ทนอยู่คือเก่าบ่ได้ อนัตตา บ่เป็นตัวเป็นตน ก็แปลว่าบ่มี แต่มันยังมี มีเพราะมีอุปาทาน มีเพราะเฮาเกิดความยึดมั่นถือมั่น ตัวเฮานี่เอาอีหลี บ่มี แล้วบ่มีมันแม่นหยัง บ่มี พระพุทธเจ้าว่ามันมีความร่วมกันอยู่ของธาตุและขันธ์ ธาตุคือหยัง ธาตุคือดิน คือน้ำ คือลม คือไฟ ขันธ์คือหยัง ขันธ์คือดินน้ำ ขันธ์ก็คือขันธ์ทั้งห้านี่แหละ พาราธานัง ทุกขัง โลเก ขันธ์ทั้งห้าเป็นของหนักเด้อ พระอริยเจ้าสละทิ้งของหนักลงเสียแล้ว และไม่หยิบเอาของหนักอันอื่นขึ้นมาอีก คันสรุปแล้วว่าเฮาทุกข์ย้อนหยัง ทุกข์ย้อนขันธ์ เป็นหยังเฮาคือทุกข์ย้อนขันธ์ เว้าตามคำสอนพระพุทธเจ้า เพราะเฮาไปแบกขันธ์ ไปยึดขันธ์ ขันธ์หยัง ขันธ์คือขันธ์ห้า ขันธ์ห้าคืออีหยัง ขันธ์ห้าคือเนื้อโต ร่างกายสังขารนี่เอิ้นว่าดิน น้ำ ไฟ ลม เพิ่นเอิ้นว่ารูป ขันธ์ห้าคือสุขคือทุกข์ เรียกว่าเวทนา รูป เวทนา สัญญา จำได้หมายรู้ สังขาร ความคิดปรุงแต่ง แล้วก็วิญญาณ ความรู้ความเข้าใจ ทั้งหลายนี่คันเฮาเข้าไปสำคัญ เอาไปยึดไปถือไปจริงไปจังไปอีหลีอีหลอไปกระดากกระดอกกับอีหยังก็ตาม สิ่งที่ตามมาคือความทุกข์ เพราะขันธ์ห้าก็เป็นเรื่องของโลก เอาจริงกับโลกทุกข์โศกย่อมตามมา เอาจริงกับธรรม ธรรมย่อมนำสุขมาให้ อันนี้คือแผนที่หม่องเฮาสิฝึกหัดให้ใจเฮาเกิดความรู้ ใจเฮาเกิดความเข้าใจตามเป็นจริง เอิ้นว่าแผนที่คือคำสอนพระพุทธเจ้า เฮาก็มาฝึกมาหัดมานั่งมาเจริญสติมาเจริญสมาธิ ให้ใจมันรู้มวลหมู่นี้ รู้ว่าสิ่งเหล่านี้เป็นของหนัก มันหนักย้อนตัวนี้ มันทุกข์ย้อนตัวนี้เด้ บ่แม่นทุกข์ย้อนอันอื่นเด้ ทุกข์ย้อนไปสำคัญ มันเป็นหยังคือทุกข์ ย้อนว่าไปสำคัญ ไปจริงไปจัง ไปอีหลีอีหลอ ไปกระดักกระดอก ตัวกูของกู หลวงพ่อพุทธทาสเพิ่นว่า ตัวกูของกูเป็นหยัง มันไปเอาขันธ์นี่มาเป็นกู มันก็เลยเป็นทุกข์ คันยามสุขก็ว่ากูสุข คันกูสุข บัดยามทุกข์ก็กูทุกข์ มันเป็นของคู่กัน ดังเพิ่นให้เบิ่ง เบิ่งหยัง เบิ่งธรรมชาติขันธ์ห้า เป็นความเกิดขึ้น ตั้งอยู่ ดับไป บ่มีหยังจริงจังจักอย่าง ตั้งอยู่ในกฎแห่งไตรลักษณ์ ตั้งอยู่ในกฎแห่งอนิจจัง ทุกขัง อนัตตา บ่ว่าอีหยัง บ่ว่าสุข บ่ว่าทุกข์ บ่ว่ารูป บ่ว่านาม บ่ว่าความคิดความอ่าน บ่ว่าความจื่อความจำ บ่ว่าอีหยังก็ตาม ล้วนแล้วแต่อยู่ในกฎคำว่าบ่เที่ยง เปลี่ยนแปลง อยู่ในกฎคำว่าตั้งอยู่สภาพเดิมบ่ได้ อยู่ในกฎคำว่าบ่เป็นตัวเป็นตน นี่คือความรู้ที่พระพุทธเจ้าเพิ่นบอก เฮาศึกษาเรียนรู้ เฮาก็มาฝึกหัดให้ใจเฮาฮู้หมดมื้อนี้ ใจฮู้มันไปไส ใจมันเกิดยอมรับ ใจมันบ่ปฏิเสธ ใจมันเข้าใจตัวนี้นี่ มันก็เอิ้นว่าหาวิธีวาง หาวิธีปลงนั่นล่ะ ปลงหยัง ปลงขันธ์ ปลงขันธ์นี่ล่ะ ขันธ์ทั้งห้า หาวิธี หาวิธีคือใจมันฉลาด ความยึดมันก็สิน้อยลง ความสำคัญมันก็สิน้อยลง ความสำคัญมันน้อยลง มันก็สิอยู่สำบายขึ้นกว่าเก่า แล้วมันสำคัญน้อยลงเฮ็ดจั่งใด ก็เฮ็ดอยู่ ทำอยู่คือเก่า เว้าอยู่คือเก่านั่นล่ะ แต่ว่ามันหั้นบ่คือเก่า บ่คือเก่าญ้อนอิหยัง มันรู้จักว่าของพวกนี้มันบ่แม่น มันแม่นมันก็แม่นโดยสมมุติ บ่แม่นแม่นอีหลีนั่นนะ อันนี้คือการฝึกหัดให้มันรู้จักตามคำสอนพระเจ้า โดยอาศัยมาฝึกมาปฏิบัตินี่ล่ะ นี่ แต่ตัวสำคัญนี่ อันที่นี่อาจารย์ว่ามันบอกตัวเฮ็ดให้ทุกข์หลายก็คือความคิดนี่ล่ะ ความคิดนี่คือตัวสำคัญที่สุด เฮ็ดให้คนเป็นทุกข์ ทุกข์เพราะคิดผิด ตัวนี้แม่นอีหลีเด้ แต่ว่าหลวงพ่อวัดไทรงามมันบอกกับพระกับเณร ฉันจังหันยามมื้อเช้านั่งประชุมกัน ฉันแล้วอบรมให้โอวาท แต่ละมื้อนี่เพิ่นสิเว้าอยู่เป็นประจำ อย่าเป็นนายฮ้อยความคิด เพิ่นว่า อย่าเป็นนายฮ้อยความคิด คันแม่ออกพ่อออกมาวัดว่ายาก ยากก็ละมา เอามาถึงยาก เดี๋ยวเอาลูกเมียตัวยาก เป็นหยังมา ยาก ยากนำความคิด นายฮ้อยความคิด เป็นหยังอย่าเป็นนายฮ้อยความคิด คันนายฮ้อยงัว นายฮ้อยควาย เอาไปขายก็ได้เงิน ได้กำไร แต่เก็บความคิดไว้ ยึดความคิดไว้ว่าเป็นตัวเป็นตนจริงจัง บ่เคยได้หยังเป็นค่าตอบแทน ได้แต่ความทุกข์ ได้แต่ความอุกความอั้ง เพิ่นจั่งเว้าเป็นภาษาง่ายๆ ว่า อย่าเป็นนายฮ้อยความคิด ถิ่มเจ้าของ เพิ่นว่า อย่าเป็นนายฮ้อยความคิดให้ถิ่มเจ้าของ คันบ่ถิ่มเจ้าของ บ่เป็นดอกศีล บ่เป็นดอกธรรม เพิ่นว่า คันเอาว่าเจ้าของคิดขึ้นมา ก็ว่าเจ้าของยึดถืออยู่ตัวนั้น บ่เป็นศีลเป็นธรรม เป็นหยัง มันเป็นอัตตา มันเป็นทุกข์ คำสอนพระเจ้าเพิ่นสอนให้ลด ให้ละ ละอิหยัง คันเว้าออกมานอกว่าละกิเลสละตัณหา สิละจั่งใดจั่งละได้ ละกิเลสตัณหา ละอัตตาตัวตน นั่นคือคำสอนพระพุทธเจ้า เฮามาฝึกมาหัดให้มันฮู้ ตัวนี้คือแผนที่เป้าหมาย แผนที่เป้าหมายว่าเฮาสิยิงปืนไป มันสิให้ไปป่องใด ถืกอิหยัง เฮาฝึกหัด สิฝึกหัดให้มันเกิดความรู้ประเภทใด เกิดความเข้าใจ เข้าใจอันใด อันนี้ก็คือมาฝึกกันนี่นะ นี่คือการที่ว่าเฮาเป้าหมายมาฝึกมาหัดกันนี่ ถ้าว่าเห็นภัยตัวนี้ เข้าใจตัวนี้ เข้าใจค่อยก็เบาค่อย เข้าใจแฮงก็เบาแฮง บ่ทันเข้าใจซะเลยก็หนักแฮง เข้าใจว่าของหมดหมู่นี้บ่เป็นโตเป็นตน ของหมดหมู่นี้เป็นไตร ตั้งในกฎแห่งความเป็นไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ความบ่เที่ยง ความเป็นอยู่สภาพเดิมบ่ได้ นี่ เป็นหยังมันบ่เที่ยง แต่เฮาไปเห็นว่ามันเที่ยง มันก็ทุกข์ นั่นนะ มันเป็นจั่งซั้น โดยความกับไปยึดไปถือไปผูกไปพันนั่นเอง อันนี้คือการที่เฮามาฝึกหัดกับฝึกกันเพื่อให้มันเข้าใจสิ่งเหล่านี้นะ โดยเฉพาะอันความคิดนี่ล่ะ เฮ็ดจั่งใดเฮาสิเห็นความคิดนี่ญาติโยม เฮ็ดจั่งใดเฮาจั่งฮู้จักว่าความคิดนี่มันบ่ได้เกิดจั่งซั้น บ่ได้เกิดอยู่ตลอดไป เกิดอยู่แล้วก็เกิดขึ้นตั้งอยู่ก็ดับไป เว้าง่ายๆ ว่าเฮ็ดจั่งใดเฮาสิเห็นความเกิดความดับของความคิดนี่ล่ะ ให้มันเห็นความเกิดความดับของความคิดนี่ ทุกสิ่งทุกอย่างสิเบาขึ้น สิเบา เบาจากอารมณ์ เบาจากความอุกความอั้ง เบาจากความเศร้าความหมอง คันเฮาเห็นความคิด เห็นความเกิดขึ้นตั้งอยู่แก่ดับไป เห็นตามเป็นจริงนี่ คันเห็นแล้ว มันจะเกิดความรู้สึก เกิดความรู้สึกหยัง เกิดสัญญาขึ้นมาเตือนเจ้าของ เตือนว่าจั่งใด เตือนพ้อว่ามันบ่แน่ คันเห็นตัวนี้ล่ะ คือเฮาสิอยู่เบากว่าเก่า คือคนใช้ชีวิตเป็น คือคนลอยน้ำเป็น เห็นคำว่าเกิดขึ้นตั้งอยู่ดับไป เห็นความเกิดความดับของความคิดนี่ แล้วคันมันเห็นตัวนี้แล้ว เฮาสิเกิดความรู้สึก เห็นให้มัน เห็นอยู่ในจิต รู้อยู่ในใจ เกิดความสัญญาขึ้นมา เพิ่นเอิ้นว่าอนิจจสัญญา อนิจจสัญญา เห็นความบ่เที่ยง อนิจแปลว่าเห็นอยู่เรื่อย มีสัญญาระลึก สัญญาระลึกพ้อว่ามันบ่เที่ยง สัญญาคือจื่อได้ว่ามันบ่เที่ยง จื่ออยู่ในใจ จื่อบ่แม่นจื่อคือเฮาจื่อข้างนอกเลย มันจำจื่ออยู่ในจิต จำจื่ออยู่ในใจว่ามันบ่แน่ เกิดขึ้นมันก็มีสัญญาเตือน นั่นหลังจากมันเป็นจั่งซั้นแล้ว เฮาก็สิอยู่คือคนลอยน้ำเป็น ไคกว่าเก่า เบากว่าเก่า อยู่บ่ยากคือเก่า อยู่สำบายกว่าเก่า แต่เฮาเบื้องต้นเฮาก็ปฏิบัตินี่ มันบ่เห็น เฮาก็ปฏิบัติให้มันอุ่นอกอุ่นใจ อุ่นอกอุ่นใจ ย้อนเฮาได้เฮ็ดนำคำสอนพระเจ้า ได้เฮ็ดเหตุแห่งความดี ทำดีได้ดี ทำชั่วได้ชั่ว มันก็สิเป็นบุญ อุ่นย้อนว่าบุญ สุโข ปุญญัสสะ อุจจโย นะ สั่งสมบุญย่อมอยู่เป็นสุข เฮาฝึกตัวนี้ไปก็จนเฮาไป ให้มันเห็นความรู้สึกว่า ความคิดความอ่านของเฮานี่เกิดขึ้น มันตั้งอยู่ ดับไป มันบ่ได้คิดอิหยัง บ่ได้เฮ็ดแล้วมันก็ดับได้คือกัน ให้มันเห็นความเกิดความดับ ความเกิดความดับ เห็นภพเห็นชาติ เพิ่นว่า เห็นภพเห็นชาติมีสองอย่าง ภพชาติตัวหนึ่ง ตายภพนี้ไปเกิดภพอื่น ภพหนึ่งชาติหนึ่งก็คือภพเกิดขึ้นแล้วเกิดความยึด ยึดอยู่หม่องใด ภพอยู่หม่องหั้น สำคัญจริงจังอยู่หม่องใด เป็นภพอยู่หม่องหั้น คันเฮาบ่จริงบ่จังมันก็เป็นดับภพ เกิดดับ เกิดดับ เกิดภพเกิดชาติ ทุกวัน ทุกวัน เกิดมื้อหนึ่งวันหนึ่ง หลายภพหลายชาติ หลายภพหลายชาติหยัง ก็เกิดความยึดขึ้นมาหม่องใด เป็นภพเป็นชาติขึ้นทันที คันเฮาเซายึดมันก็ดับภพ มันก็เกิดดับ เกิดดับ เฮาเซายึดเนี่ย มื้อใดตอนใดเฮาระลึกได้ จื่อได้ ชัดเจนว่ามันบ่แน่ มันก็ดับไป เฮาบ่มีอนิจจสัญญา บ่มีความรู้สึกตัวนั้นอยู่ในใจเตือนตัว มันก็เป็นภพ ภพคือมันยึด ก็ภพมันเกิดจากความยึดเด้ เกิดจากความยึดความถือ ยึดอยู่หม่องใด ยึดอยู่ในความรู้สึก มันสิเห็นทางนอก เห็นโดยหู เห็นโดยตา ได้ยินโดยหู มันก็มาเกิดอยู่ความสังขารนี่ มาเกิดอยู่นี่ ถ้ามันเห็นแล้ว มันเกิด เฮาบ่สำคัญในตัวนี้ ตัวนั้นก็เกิดไปก็ดับ อันน่ะ นี่คือลักษณะว่า ให้มันเห็นภพ เห็นชาติ เห็นความเกิดความดับของความรู้สึกของเฮา มาฝึก มาปฏิบัติกัน มันฝึกปฏิบัติเข้าใจไปจั่งซี้ ก็อยู่ง่ายขึ้น อยู่ง่ายอยู่หม่องเฮาบ่ได้สำคัญในความคิดเฮาหลาย บ่ได้สำคัญในอารมณ์ที่มันเกิดขึ้น ก็มั่นใจตนได้ว่าเฮาสิอยู่ในความดีได้ มั่นใจเจ้าของได้ คันเฮาเชื่อว่าชนะเจ้าของได้ว่า เห็นธาตุแท้ของความจริงคือใจเฮา ความคิดเฮานี่ คิดดีก็อย่า คิดถูกก็ตาม คิดผิดก็อย่า ทุกสิ่งทุกอย่างมันก็ตกอยู่คำว่าเกิดขึ้นตั้งอยู่ดับไป บ่เที่ยงบ่แน่นี่ ก็เห็นตัวนี้แล้ว รู้จักว่ามันเป็นจั่งซี้แล้ว เฮาก็เป็นผู้ชนะเฮา เป็นผู้ชนะเฮา แปลว่า เฮาอยากเป็นคน เฮาก็สิเป็นคนดีได้แบบบ่ได้ฝืน แบบบ่ได้ลำบาก แบบบ่ได้เสี่ยงต่อว่าสิเฮ็ดได้บ่น้อ บ่ เป็นหยัง เพราะเฮารู้ว่าทุกอย่างมันเกิดจากตัวนี้ สิเฮ็ดหยังก็ตาม คนเฮา สิเว้าก็อย่า สิทำก็ตาม สิเฮ็ดผิดเฮ็ดถูก มันล้วนแล้วแต่เกิดจากจิต เกิดจากความคิด จิตเป็นนาย กายเป็นบ่าว จิตเป็นนาย กายเป็นบ่าว เริ่มจากจิตเบิดทุกแนว ก็จิตบ่คิด จิตบ่ติง จิตบ่ได้ปรุงขึ้นมาก่อนนี่ ตัวตนเฮาก็นิรัตถังวะกะลิงกะลัง บ่แม่นตัวตนเฮา นิรัตถังเตสัง วุปสโม สุโข ความเข้าไปสงบระงับจิต ฉะนั้นทุกอย่างเกิดจากจิต ทุกอย่างเกิดจากความคิดสังขาร ถ้าเฮาเห็นความคิดสังขาร จิตนี่มันบ่เที่ยง จิตนี่มันเกิดเองดับเอง เห็นเกิดเห็นดับ เฮาก็มั่นใจเจ้าของได้ว่าเฮาสิตั้งอยู่ในความดีได้ เฮาสิบ่เสื่อม บ่เสื่อมย้อนเป็นหยัง เฮาเห็นความจริงของจิต ตัวมันพาเฮาเฮ็ด พาเฮาทำแล้ว เฮาก็สามารถสิเลือกเว้นทำแนวดี จั่งทำแนวขี้ร้าย บ่ทำ มันก็บังคับเฮาบ่ได้ เพราะเฮาเห็นตัวมันจริง มันเกิดเองดับเองได้ อันนี้นะคือการฝึกหัดปฏิบัติ เฮาก็ฝึกกัน เฮ็ดให้จิตเฮาตั้งมั่น เฮ็ดให้ใจเฮาอยู่กับเนื้อกับตัว คำว่าตั้งมั่นนี่เฮ็ดจั่งใด ตั้งมั่นคือเฮ็ดจิตอยู่กับเจ้าของ หรืออุบายของการตั้งมั่นนี่ก็ครูบาอาจารย์ก็บอกกล่าวสั่งสอน โดยเฉพาะหมู่เฮานี่เกิดอยู่ในท่ามกลางครูบาอาจารย์ มีพ่อมีแม่ มีครูมีอาจารย์ มีบุรพาจารย์ เพิ่นบอกเพิ่นสอนมา เฮาก็เฮ็ดทำไป ฝึกหัดไป เป้าหมายก็คือจั่งอาจารย์บอกให้ฟังนี่ล่ะ เป้าหมายตัวนี้ที่เว้ามื้อนี้ เว้าหมายก็มองให้เล็งไป มองให้มองไป มองไปให้มันเป็นไปจั่งซี้ ให้มันเห็นไปแนวนี้ มองสิไป ให้มันไปหม่องนี้ ไปหม่องใด ไปหม่องให้เห็นความเกิดความดับ ไปหม่องให้เห็นความจริงว่ามันบ่เที่ยง มันบ่แน่ ไปให้หม่องให้มันเห็นว่าเบิดโตเบิดตนนี่บ่แม่นคน เบิดโตเบิดตนพระพุทธเจ้านั้นบ่แม่นคน เพิ่นว่ามันธาตุ มันขันธ์ เพิ่นว่า ขันธ์ทั้งห้า ให้มันเห็นไปจั่งซี้ มีความรู้สึกไปแนวนี้ นี่คือเป้าหมาย นี่พระพุทธเจ้าเพิ่นว่ามันเป็นธาตุ มันเป็นขันธ์ ขันธ์ทั้งห้ารวมแล้วเป็นจั่งซี้ พระพุทธเจ้า พระเพิ่นสิไปธุดงค์ เพิ่นให้ไปถามพระสารีบุตร พระสารีบุตรเพิ่นบอกว่าท่านสิไปวิเวก ไปธุดงค์ทางนอก มีคนถามว่าพระพุทธเจ้า คนเฮาตายแล้วสิไปเกิดไส ไปอยู่ไส ท่านสิตอบจั่งใด จั่งสิบ่ซื่อว่ากล่าวตู่พระพุทธเจ้า พวกพระเหล่านั้นเพิ่นก็ว่า โอ้ย บ่มีหยังเกิดขึ้น บ่มีไผเกิด บ่มีไผตาย มีแต่ขันธ์ห้าเกิดขึ้น ตั้งอยู่ก็ดับไป พระสารีบุตรก็สาธุ นั่นคือความจริง เฮาก็รู้ตัวนี้เรียกว่าปริยัติ ลงมือปฏิบัติ มันก็สิมาแจ้งสิ่งเหล่านี้ ค่อยแจ้งขึ้น แจ้งจั่งใด ค่อยยอมรับ ค่อยเข้าใจขึ้นในจิต ขึ้นในใจ เห็นความจริง เห็นใจเฮาเริ่มเห็น เห็นหยัง เห็นว่ามันเป็นคือเพิ่นว่า เห็นชัดเข้า เห็นชัดเข้า เฮาก็ตั้งอยู่ในความดีได้ ค่อยแจ้ง ค่อยชัดขึ้นหั้นนะ อันนี้คือหลัก เรียกว่าปริยัติ ปฏิบัติ ก็คือลงมือฝึกหัดนี่ล่ะ ฝึกหัด บัดฝึกหัดเฮ็ดจั่งใด ฝึกหัดเฮ็ดให้มันอยู่กับเจ้าของ อยู่กับปัจจุบัน อยู่กับเจ้าของอยู่แนวใด พุทโธ พุทโธ คันอยู่ในพุทโธได้ก็แปลว่าฝึกหัดได้ ถ้ามันอยู่บ่ได้ มื้อนี้อาจารย์อยากฝากอุบายตัวหนึ่ง อุบายในการฝึกให้อยู่กับเจ้าของ ให้เกิดจิตตั้งมั่น ให้ใจมีความตั้งมั่น ตั้งมั่นด้วยอิหยัง จิตของเฮาเนี่ย บางที บางครั้ง มันก็เหมือนคือกันกับสัตว์ป่า นกขุมเฮามาขังในตุ้มน้อยๆ นี่ มันดิ้นแฮง ตำจนตุ้มจนหัวแตก หัวแตก เน่อ เป็นหยัง มันบ่คุ้นเคยกับสภาพขัง จิตคือกัน แต่ว่ากักไว้ส่วนใดส่วนหนึ่ง สำหรับผู้ใดปฏิบัติแล้วบ่ทัน รู้สึกว่ามันบ่ทันเกิดผล รู้สึกว่ามันยังบ่ค่อยสำบาย รู้สึกว่ามันแฮ่งวุ่นแฮ่งวาย มันเป็นอยู่ได้ ลางเทื่อก็เดิน อาตมาบวชใหม่ๆ ครูบาอาจารย์ว่า พุทโธเด้อ พุทโธ พุทโธ เย็นสบาย เฮาพุทโธได้แฮ่งวุ่นวาย พุทโธได้แฮ่งปาโธ ปาโธ แต่มันสงบบ่ มันก็สงบอยู่ สงบจากบาป สงบจากอกุศลธรรม แต่ว่ามันยังบ่ทันเบา บ่ทันสำบาย ยังความรู้สึกมันยังหนักตึงๆ นะ มันยังบ่เห็นเจ้าของ มันยังบ่เข้ามาอยู่ใกล้เจ้าของ มันยังอยากไปแต่ทางอื่น มันสัตว์ถูกขังไว้ตุ้มน้อย บัดสัตว์คือกัน สัตว์อยู่ในโรง อันสวนสัตว์ ขังนกเป็ด ขังนกนั่นขังนี่ เขาขังกว้างๆ เอาตาข่ายล้อมไว้ไกลๆ นกเป็ดเขาขัง มันก็ลอยเซย บ่ดิ้นบ่ตำเด้ มันนึกว่ามันบ่ถูกขัง แต่มันก็ขังอยู่ ขังอยู่ มันขังวงกว้าง ขังให้หม่องเป็นประโยชน์ จิตเฮาก็เป็นจั่งซั้นคือกัน บางผู้บางคน ผู้ทำสมาธิยาก ผู้ทำความตั้งมั่นให้จิตอยู่กับเนื้อกับตัวลำบาก มันก็เป็นจั่งซั้นอยู่เด้ คนทำสมาธิยาก จะบอกว่ามันปฏิบัติยากเด้ ความเป็นจริงคนทำสมาธิยาก คือจิตมันคิด จิตมันนั่น จิตมันมีปัญญา เพิ่นว่า ถ้าเฮาหาอุบายมันเข้ากัน หาอุบายจั่งใด มันขังกับหม่อง มันแฮ่งเข่ง แฮ่งเครียด แฮ่งเพ่ง แฮ่งสิเอา แฮ่งสิคัก มันคือกันกับเอานกมาขังตุ้มน้อยนั่นล่ะ เฮ็ดจั่งใดมันเฮาจั่งสิเอามันได้ ปฏิบัติมันได้ ความคิดมันมักคิด อาตมาเว้าอยู่เรื่อย อันมักคิดก็ให้มันคิด ให้มันคิด จะได้คิด ให้มันเป็นเหตุให้เกิดความสงบ เอาความคิดมาระงับความคิด เอาความอยากมาระงับความอยาก เอาความคิดมาระงับความคิด จั่งใดมันมักคิดก็ให้มันคิด แต่ว่าให้มันคิดหม่องสิให้มันสงบ ให้มันคิดหม่องมันสิเป็นประโยชน์ต่อการภาวนา ให้มันคิดหม่องมันจะเกิดปัญญา รู้เห็นตามสภาพความเป็นจริง คิดจั่งใดล่ะ คิดอยู่ในโตเฮานี่ติล่ะ เอาความเห็นตัวนี้ติล่ะ มันมักเห็น มันเป็นหยัง ภาวนามันบ่อยู่ เห็นโน่นเห็นนี่ นั่งอยู่นี่มันเห็นเฮือนเห็นซาน นั่งอยู่นี่มันเห็นไฮ่เห็นนา นั่งอยู่นั่นมันเห็นเสื้อเห็นผ้า นั่งอยู่นอกห้องมันเห็นของในห้อง ความเห็นความคิดตัวนั้นล่ะ ที่มีอยู่ในโตเฮาน่ะ เอาความรู้สึกตัวนั้น ความเห็นตัวนั้นมาเห็นอยู่ในโตเฮานี่ เห็นแต่หัว เห็นแต่ทางเทิง เห็นแต่หัว ทางต่ำ เห็นแต่ตีน ตั้งแต่ปลายผมลงไปฮอดฝ่าเท้า แต่ฝ่าเท้าฮอดปลายผม เอามาเห็นอยู่นี่ เห็นธรรมดา บ่ได้ไปเพ่ง บ่ได้เพ่ง บ่ได้เล็ง บ่ได้หยัง ชวนมาเห็นอยู่นี่ เอาความเห็นนี่มันมี คนทุกคนมีอยู่ตัวนี้ ทุกคนมีอยู่ในตัวนี้ มีอยู่เบิดทุกคน นั่งอยู่เฮือนก็มีตัวนี้ หากบ่ฮู้จักหม่องใช้ เอาไปใช้ เอาไปเห็นทางอื่น เห็นทางนอกเป็นสมุทัย เห็นทางในเป็นนิโรธ ส่งจิตออกนอกเป็นสมุทัย ส่งจิตเข้ามาในเป็นนิโรธ สมุทัยเฮ็ดให้เกิดความทุกข์ นิโรธเฮ็ดให้เกิดดับทุกข์ เอาความเห็นตัวนี้มาเห็นอยู่ในตัวนี่ เห็นกายภายในกาย เห็นเนี่ย เห็นจั่งใดมีความรู้สึกระลึก หม่องนี่ผม หม่องนี่น้ำเหลือง หม่องนี่กะโหลกศีรษะ หม่องนี่สมอง หม่องนี่กระดูกคอ หม่องนี่กระดูกแข้ว กระดูกกราม ความรู้สึกมันสิสีขาวสีแหล่ อย่างรู้สึกว่าตัวนี้คืออันนี้ ตัวนี้คืออันนี้นะ หม่องนี่กระดูกคอ หม่องนี่กระดูกไหปลาร้า หม่องนี่กระดูกข้อศอก หัวไหล่ กระดูกข้อศอก ทั้งขวาและซ้าย กระดูกข้อมือ ไหล่ลบขึ้นลบลง ไหล่มากระดูกคอ กระดูกสันหลัง กระดูกซี่โครง ตับห้อยต่องตอน ปอดห้อยบวบวาบวบวาบอยู่นั่น ตับไตน้อยไตใหญ่ เห็นกระดูกซี่โครง กระดูกสันหลัง กระดูกเอ็นเก กระดูกก้นขบ กระดูกขา กระดูกหัวเข่า กระดูกวีแข้ง กระดูกข้อเท้า กระดูกข้อตีน เห็นสิแจ้งบ่แจ้ง มีความรู้สึก มีความเห็นว่านี่คืออันนี้ อันนี้คือกระดูกข้อเท้า อันนี้มันสิถูกต้องตามเป็นจริงในหั้นหรือบ่จริงก็อย่าให้มันเห็นว่าจั่งซั้น ให้มันคิดแนวนี้ มันเหมือนว่ามันขังสัตว์ไว้ในกรงกว้างๆ มันถืกขังคือกัน มันหากบ่ฮู้ว่ามันถืกขัง มันก็เป็นประโยชน์ เป็นประโยชน์จั่งใดบัดนี้ ครับ มันมาเห็นอยู่นี่อยู่เรื่อย อันแนวลมหายใจว่าเบิ่งยาก เบิ่งแล้วมันลำบาก บ่เห็นนี่ เป็นหยังมันคือบ่เห็น มันอยู่ทางนอก คันเฮากลับเข้ามาในโต มันมีสติ มันมีความระลึกรู้อยู่ในกาย ลมหายใจของธรรมชาติมันเข้ามันออก เฮาก็สิฮู้ว่ามันเข้า ฮู้ว่ามันออก โดยธรรมชาติ โดยบ่ต้องมาเพ่ง โดยบ่ต้องมากำหนด มันจะเห็นเองมัน ลมเข้าก็รู้สึกว่ามันเข้า คือลมพัดถูกแขนเฮานี่ ลมพัดถูกโตถูกตน หม่องเฮาบ่ได้ห่มผ้าปิดกาย ลมมาสัมผัส พัดลมก็อย่า ลมธรรมดาก็ตาม มันก็สิรู้สึกว่าลมเข้ามา ถ้าเฮามาคิดอยู่ในโตเฮา มาเอาความเห็นมาอยู่ในโตนี่ เห็นกายภายในกายนี่ ลมหายใจมันก็เข้า ก็สิรู้ว่ามันเข้า ออกก็ฮู้ว่ามันออก เข้ายาวฮู้ว่าออกยาว เข้ายาวรู้ว่าเข้ายาว ออกยาวรู้ว่าออกยาว เข้าสั้นรู้ว่าเข้าสั้น ออกสั้นรู้ว่าออกสั้น มันสิรู้สึกว่าลมเข้ามา ลมออก เป็นหยังมันจั่งรู้สึก เพราะเฮากลับมาอยู่กับโต กลับมาอยู่นี่ ส่ำเฮาอยู่เฮือน ไก่ขึ้นเฮือนก็เห็น คันเฮากลับมาอยู่ในโตนี่ ลมที่มันอยู่ภายนอกกลับไปสู่ภายใน ลมภายในออกมาสู่ภายนอก เฮาก็สิรู้สึกว่ามันลมเข้าลมออก นี่คือเฮ็ดให้จิตตั้งมั่น นี่คือเฮ็ดให้จิตเกิดความรู้ เกิดความเข้าใจตามเป็นจริง กายนี้เป็นของไม่สะอาด กายนี้เป็นของปฏิกูล กายนี้เป็นของไม่มั่นคง คันเฮาเห็นว่ามันเป็นแบบความจริงนี่ เพิ่นก็เอิ้นว่าปัญญาเด้ ปัญญาคือเห็นหยังตามเป็นจริง เพิ่นเอิ้นว่าปัญญา เห็นตัวนี้มันสิคลายความยึด คลายความถือ คลายความสำคัญมั่นหมาย คลายความทุกข์นั่นล่ะ เว้าง่ายๆ ซะ เอาความคิดนี่ล่ะมาหัดเฮ็ด มันมักคิดก็มันคิด มันมักเบิ่ง มันเบิ่ง เบิ่งอยู่ในโต นอนเบิ่ง นั่งเบิ่ง ตอนนั่งฟังอยู่นี่ก็เบิ่ง เว้าอยู่ก็ยังเบิ่งเด้ เบิ่งว่าอันปากมันติงนี่นะ มีสติเห็นกระดูก มันสิถืกบ่ถืกก็อย่าดอก ว่าสีขาว สีแหล่ สีดำ บ่ต้องเพ่งให้มันเป็นสีขาว บ่ต้องเพ่งให้มันแจ้ง บ่ต้องเพ่งให้มันชัด แต่ว่าให้มันคิดอยู่ในนี่ รู้สึกอยู่ในนี่ บ่ต้องไปเพ่งให้มันเห็นเป็นสีเขียวใสแจ๋ว ให้เป็นสีขาวชัดแจ้ง บ่ ให้มันมีความรู้สึกอยู่ในนี่ อยู่ในหยัง อยู่ในโตในตนนี่ ยาววาหนาคืบกว้างศอก เห็นอยู่ในนี่ เห็นกายภายในกาย มีความรู้สึกจั่งซี้ อันนี้ในความรู้สึกของผู้เว้า คิดว่ามันเฮ็ดง่าย คิดว่าเฮ็ดได้ บ่ได้ยากเกินไป เฮ็ดได้ทุกคน เป็นหยัง คนมันมีความรู้สึกอยู่ นั่งอยู่นี่ เห็นอยู่หั่น แต่เอาความรู้สึกตัวนั้นกลับมานี่เท่านั้นนะ เฮ็ดจั่งใดกลับมา บ่แม่นบังคับมา ชวนมา บ่ให้บังคับ คันบังคับมันก็สิเกิดแรงกดดันขึ้นอีก ชวน ส่ำเฮาไปชวนคนไปนั่นล่ะ บ่แม่นบังคับเขาไป คันบังคับเขาไปเนาะ พอเขาเซาบังคับมันก็หนี ส่ำเฮาบังคับลูกเฮ็ดเวียก เฮาเผลอแหน่มันก็ลักหนีโลดเด้ คันชวนมันเฮ็ด มันเกิดความพอใจ ชวนเฮ็ด ชวนเฮ็ด ชวนทำ มันเฮ็ดมันทำ มันก็เกิดความพอใจ มันก็ทำอยู่กับเฮา เฮ็ดอยู่กับเฮาไปตลอด อันนี้คือการชวนจิต ชวนความรู้สึกนึกคิดเข้ามาเบิ่งอยู่นี่ เข้ามาเที่ยวอยู่นี่ ครูบาอาจารย์เพิ่นบอก เพิ่นสอนเที่ยวหม่องใดก็บ่ม่วนเท่าเที่ยวอยู่นี่ กายนคร นครแห่งสันติสุข นครแห่งความสงบระงับ คันอยู่หม่องนี้แล้ว บูรพาจารย์ ครูกรรมฐาน สายวิปัสสนา สายปฏิบัติเฮานี่ หลวงปู่มั่น ภูริทัตโต เพิ่นบอกว่าผู้ใดบ่ถิ่มกาย ผู้นั้นบ่เสื่อม เพิ่นว่า คันเอาแต่หม่องอื่น บ่เอาหม่องนี้ บัดมันดีก็มี บัดมันฮ้ายก็มีเด้ เอาแต่ความสงบนิ่งดิ่ง บ่เกิดความรู้สึก บ่เกิดความคิด บ่เกิดการคิดพิจารณา เวลาเข้าโจนมิดอิงติ่ง ปานอยู่ในเมืองฟ้า ถอนออกมาก็ว่าแม่นอยู่เมืองนรก นั่น คันถิ่มมันก็สมาธิมันบ่เกิดความรู้สึกขึ้นมา บ่ได้เกิดความเห็น จั่งซั้นหลวงปู่มั่นเพิ่นว่า ไผบ่ถิ่มกาม ไผบ่ถิ่มกาย ผู้นั้นบ่เสื่อม เพิ่นว่า อันนี้พระพุทธเจ้าเพิ่นก็ให้เด้ ให้เป็นความสำคัญ พระไปบวชทุกองค์นี่ อุปัชฌาย์จะต้องให้กรรมฐาน กรรมฐานก็คือการภาวนา การกรรมฐานก็คือการเฮ็ดเหตุให้เฮาอยู่กับเนื้อกับตัว เฮ็ดเหตุให้เฮาบ่มัวบ่เมา เป็นอาวุธต่อสู้กับข้าศึก ความฟุ้ง ความซ่าน ความบ่รำคาญ ส่วนหนึ่งก็คือ เฮามีความรู้สึกเกี่ยวข้องกับหมู่นี่ล่ะ พระพุทธเจ้าเพิ่นบอกพระอุปัชฌาย์ บอกกุลบุตรผู้ไปบวช บอกให้กรรมฐานทุกคน เกสา โลมา นขา ทันตา ตะโจ เพิ่นให้พิจารณา ให้กรรมฐาน ให้บอกทั้งอนุโลมปฏิโลม เพิ่นว่า อันนั้นคือให้อยู่หมู่นี่ อันนี้เฮาก็คันมาเฮ็ดตัวนี้ อาจารย์ว่าก็สิอยู่เบาอยู่ง่าย ก็สิคิดว่าบ่เกินความเป็นไปได้ บ่เกินความสิเฮ็ดได้ เดินอยู่นั่งอยู่ก็มีหมั่นมีสติระลึกรู้อยู่ในกาย นอนอยู่ก็ระลึกรู้อยู่ในกายจนกว่ามันสิหลับ ฝึกหัดของเฮา ฝึกหัดจิต ฝึกหัดใจ ชวนจิตชวนใจ ชวนความรู้สึกนึกคิดมาอยู่หม่องนี้ บ่ได้หยังกะอย่า บ่เห็นหยังกะตาม ให้มันเห็น มีความรู้สึกอยู่นี่ เห็นจั่งซี้อยู่บ่เซา มันสิเบา เห็นจั่งซี้อยู่บ่เซา สิ่งที่มันบังคับเฮาให้ฟุ้งซ่าน ความฟุ้งซ่านมาจากอิหยัง มาจากเมาใน ฟุ้งซ่านมันมาจากเมาในความ เมาในรูปส่วนใหญ่เด้ เห็นบ่ สัตว์เขาเอาไปผสมพันธุ์ เขาเอาหม่องใด เอาอยู่สมองมันเด้ นั่นน่ะ สมองคือหยัง อันนี้คือกันนะ มาเบิ่งอยู่นี่ มันสิเย็นขึ้น สบายขึ้น เพิ่นจั่งบอกว่ากายนคร นครแห่งสันติสุข นครแห่งความสงบระงับ นครแห่งความเย็นสำบาย ไปเที่ยวเหนือเที่ยวใต้ เที่ยวเมืองไทยเมืองลาว เที่ยวทะเล เที่ยวภูเขาก็ว่าดี ว่าม่วน หากบ่ม่วนเท่ามาเที่ยวอยู่ในโตในตน เที่ยวเบิ่งร่างกายสังขาร เบิ่งกระดูกท่อนน้อยท่อนใหญ่ เบิ่งผม เบิ่งขน เบิ่งเล็บ เบิ่งน้ำมูกน้ำเหลือง เบิ่งจั่งใด เอาความเห็นที่เฮาเห็นอย่างอื่นน่ะนะ มาเห็นอยู่นี่ มีสติระลึกรู้อยู่ในกาย มีสติตามรู้อยู่ในกาย บ่ต้องย้าน บ่ฮู้นั่น บ่ฮู้นี่น่ะ มันเห็นอยู่นี่ หลวงปู่มั่นเพิ่นบอกว่าบ่เสื่อม เพิ่นว่าไฟบ่ถิ่มกาย ผู้นั้นบ่เสื่อม เพิ่นว่า ไฟถิ่มนั่น ลางเทื่อก็เข้าสมาธิ เข้าฌาน เข้าสมาบัติ สงบบักอย่างแฮง ถอยออกมา ลางเทื่อก็หมู่อาตมาผู้หนึ่ง บวชรุ่น 2 ปี หนีจากหมู่จากพวก เข้าสงบ นั่งสมาธิดี อดข้าวดุ สงบเก่ง สวดมนต์ทำวัตรก็บ่อยากสวด มันบ่สงบ มันบ่ม่วนว่ะ ได้ดี ไปไปมามา บ่ได้ใช้สูตรตัวนี้แหละ บ่ได้มีเกสาโลมานาขานี่ ไปไปมา ไปพ้อกันบัดรุ่น 8-9 ปี สึกผมบ่ทันปลงได้ไม่ออกแล้ว เป็นหยังมันคือเป็นแนวนั้น มันบ่เห็นกายภายในกาย มันยังซ่อนอยู่ มันบ่เห็นกาย มันยังเมาอยู่ในรูป มันยังถูกตัวนั้นหลอกลวงอยู่ จั่งซั้นการเห็นกายในกายมันจั่งเย็นไปทางหน้า มันจั่งเป็นวิธีเฮ็ดให้จิตเฮาอยู่กับเนื้อกับตัว อันนี้คือว่ามันคือสิเฮ็ดได้บ่ยาก เป็นหยังบ่ได้แนวพิเศษ บ่ได้บังคับหยัง เพียงแต่ระลึกพ้อ เผลอไปมาคิดพ้อ มันคิดเห็นอยู่เรื่อยๆ มันคิดเห็นอยู่บ่เซา เอาความคิดมาคิดอยู่นี่ เมื่อมาอยู่หม่องนี้แล้ว ลมเข้าลมออกมันก็สิเกิดขึ้นให้เฮาเห็น มันก็เอิ้นว่าภาวนาง่าย ภาวนาง่าย ทำสมาธิง่าย คำว่าสมาธิง่ายในที่นี้บ่ได้หมายความว่านั่งแล้วสงบปิด หยุดคิดหยุดหยัง เข้าฌานเข้าสมาบัติอิงติ่ง นั่งบ่เจ็บขาปวดแข้ง ข้ามเวทนา บ่ได้หมายความว่าจั่งซั้น คำว่าทำสมาธิง่ายคือความตั้งมั่นอยู่ในกายง่าย ง่ายย้อนหยัง ง่ายย้อนเฮาบ่ได้ขังตุ่มน้อย บ่ได้เอานกมาขังตุ่มน้อย เอาขังไว้กรงตาข่ายกว้างๆ ง่ายย้อนเฮาบ่ได้บังคับจิตมาอยู่จุดใดจุดหนึ่ง ง่ายย้อนเฮาปล่อยให้มันคิด คิดจนมันอ่อนโตลง คิดอยู่ในโตเฮา คิดตั้งแต่ปลายผมฮอดฝ่าเท้า คิดแต่ฝ่าเท้าฮอดปลายผม มีสติ มีความระลึกรู้ เห็นอยู่นี่ ตัวนี้กระดูก ตัวนี้ปอด ตัวนี้ตับ สมุฏฐาน ความรู้สึกคือเฮาเห็นสิ่งอื่นเคยเห็น เฮ็ดสัญญาเห็นอยู่ในกาย นี่นะ เห็นความสิ้นความเสื่อม เห็นตามเป็นจริง น้ำเหลือง เนื้อหนัง กายภายในกาย ของบ่สะอาด ของปฏิกูล อันนี้เป็นประโยชน์หลาย ศรัทธาญาติโยม เป็นประโยชน์ย้อนหยัง ใจเฮามันสิอ่อน ใจเฮาสิคลายความเมา บรรเทาความหลง คลายความเมา บรรเทาความฟุ้งซ่าน แล้วมันก็คือว่าเฮ็ดบ่ได้ยากเกินวิสัย นั่งเฮ็ดก็ได้ นอนเฮ็ดก็ได้ ย่างไปย่างมา เพียงแต่หมั่นระลึกสติอยู่ในกาย หมั่นระลึกมาที่กายของตน เบิ่งอยู่จั่งซี้นะ ภาวนาไปแนวนี้ก็ไคอยู่เด้ คิดว่าไค แล้วก็เป็นไปเพื่อความเจริญในธรรมไปทางหน้า บ่ถอยหลัง บ่เสื่อม บ่เสื่อมบ่ถอย ผู้ใดบ่ปาตัวนี้ ผู้ใดคิดว่าตัวนี้มันหยาบ ตัวนี้มันละเอียด บางครั้งบางทีเข้าสมาธิไปเลิกหลาย มันสงบ คิดว่าตัวนี้มันหยาบเกินไป มันเกินไป ก็คิดว่าบ่มีความสำคัญ บ่ให้ความสำคัญ ขั้นสมาธิแนวนั้น เวลามันถอยออกมาก็ส่ำเก่า แต่บัดการมาเฮ็ดตัวนี้มันถือว่างานหยาบ แต่ว่างานหยาบมันเฮ็ดให้เย็นลงเรื่อยๆ งานหยาบมันเฮ็ดให้เบาลงเรื่อยๆ ได้ เพราะมันเห็นตามเป็นจริง เห็นกายภายในกาย ก็สิเว้าจั่งหนึ่งก็ว่าสติปัฏฐาน พระพุทธเจ้าเพิ่นให้เจริญสติปัฏฐานทั้งสี่ ธรรมอันบ่เสื่อม